에어컨 이제 켜시는 분들 주목. 에어컨 계속 켜두면 전기세가 더 적게 나온다. 많이들 들어보셨을 텐데요. 우리 집 에어컨이 뭐냐에 따라 다릅니다. 왜냐하면 에어컨에는 인버터형과 정속형 두 종류가 있기 때문입니다. 인버터형은 온도가 내려가면 출력을 스스로 줄이기 때문에 계속 켜두는 게 더 유리할 수 있습니다. 하지만 정속형은 다릅니다. 온도를 낮출 때마다 항상 같은 힘으로 작동하기 때문에 오히려 껐다 켰다는 게 전기세를 아낄 수도 있죠. 그럼 우리 집 에어컨은 뭘까요? 에어컨 옆에 붙어있는 에너지 소비 효율 표시를 보세요. 여기 전격 능력 옆에 최소, 정격, 최대 이렇게 세 가지가 적혀 있다면 인버터형입니다. 반대로 출력이 하나만 적혀 있다면 정속형일 가능성이 높습니다. 결국 에어컨은 계속 켜두는 게 이득이다. 이 말은 인버터형 에어컨에게만 해당되는 이야기였습니다.